안녕하세요. 엑셀팁과 IT의 최은혜비입니다. 오늘은 데이터표를 이용해서 세로막대 차트를 만든 다음 보기 좋게 세로막대 차트 안에 데이터표를 삽입하는 방법에 대해 알아보겠습니다. 판매량 데이터표가 있습니다. 이 표를 이용해서 차트를 만들어 보죠. 범위를 지정한 다음 삽입에서 기본 세로막대로 차트를 만들어 보겠습니다. 차트가 만들어졌고요. 적당한 위치에 옮겨놓고 크기를 좀 키웁니다. 가로와 세로 키운 다음 표 제목을 복사한 다음 차트 제목에 컨트롤 V로 붙여넣기 합니다. 그럼 왼쪽에 데이터표가 있고 오른쪽에 차트가 있는데요. 좀 분산이 되고 너비가 넓습니다. 집중시키기 위해서 왼쪽에 있는 데이터표를 차트 밑에 삽입을 시켜 보겠습니다. 차트 윗부분에 대고 클릭을 합니다. 그럼 오른쪽에 플러스가 있죠? 클릭해서 요소 중에서 데이터표 체크합니다. 그럼 데이터표 내용이 차트 아랫부분에 삽입이 되었습니다. 수정할 수도 있습니다. 데이터표를 수정하면 판매량 내용이 수정이 됩니다. 자동으로. 왼쪽에 있는 데이터표를 삭제를 해버리면 차트와 표가 망가지니까 끌어다가 표 위에다가 놓습니다. 그리고 적당한 크기로 가로, 세로 키워줍니다. 키워준 다음 플러스 밑에 붓 그림에 들어가서 막대의 색을 조정합니다. 세로 막대의 색을 현재의 색에서 원하는 색으로 눈에 잘 띄는 아니면 자기가 좋아하는 취향으로 설정을 해줍니다. 파란색 계통으로 설정을 했습니다. 그리고 스타일도 마찬가지로 여러 가지 클릭해서 미리 보기를 적용시킨 다음에 원하는 스타일로 지정해 줍니다. 원하는 스타일로 미리 보기 하고 있습니다. 이 스타일로 지정하겠습니다. 그리고 밖에 클릭하면 설정이 되었고요. 가로와 세로로 크기를 적당히 키워줍니다. 그런 다음 뒤에 있는 눈금선은 없앱니다. 그럼 깔끔하게 차트와 차트 안에 표가 같이 있는 차트가 완성이 되었습니다. 오늘 내용이 마음에 드셨다면 구독과 좋아요 부탁드리겠습니다. 들어주셔서 감사합니다.